కొట్టప్పుడు వచ్చిండ్రా నాకు ఎరకరా నువ్వు ముందే ఏమేమి చెప్తాను అందుకే వీడియో తీసి పెట్టిండ్రా ఇది వారి మొన్ననే ఉన్న కాడికి మొత్తం పైసలన్నీ నాకువి నా వీడియో తీసి నువ్వేం చేసుకుంటావులా చెప్పు మొన్ననే ఊరంతా ప్రసారం చేసుకొట్టివి ఇంకేముందిరా మరి నా దగ్గర చెప్పు. అరే సరే కానీ ఈ వీడియో మంది మొబైల్కి పెట్టడానికి ఎగురుత పడుతుంది తొందర పడుతుంది సరే పంపన్నా మరే పంపమాట. రేపు పొద్దుగాల ఈ వీడియో నేను బణివికలు పడ్డా అని నువ్వు చెప్తే ఏ ఆడదన్నా నా ముఖం చూస్తారా ఏ మొగడన్నా నాతోని ముచ్చట పెడతారా కూర్చుండి చెప్పు. ఏ జర పెద్ద మనసు చేసుకొని ఆ వీడియో డిలీట్ చేయరాదురా. మంచిగా నువ్వు నేను కబడి తిరిగి కష్టపడి వీడియో తీసింది డిలీట్ చేస్తానికేనా వాళ్ళు ఏం కావాలి.